안녕하세요. 층간소음 개발자 연우입니다. 오늘도 또 연우가 또 이만큼 옮겨야 되겠네요. 예, 옮겨놓고 이제 가겠습니다. 의자에 앉아서 오늘 또 금요일이에요. 어제 막 비가 막 엄청 왔죠. 비가 많이 오고 비만 많이 온 게 아니에요. 여러 가지로 일들이 많았습니다. 뭐 어떤 뭐 큰 특별한 그런 건 아니지만 어제는 비가 오니까 여러 가지 움직이기가 참 안 좋았다, 이렇게 얘기할 수 있겠습니다. 연우도 어제 막 비 오니까 시원하겠지, 근데 그건 착각이었어, 이렇게 얘기할 정도 꿉꿉했어요. 되게 좀 약간 불쾌지수, 좀 뭔가가 좀 그래, 그런 생각이 들 정도로 비 오니까 좀 안 좋았어요. 혹시 다들 그러시지 않으셨나요? 근데 오늘도 또 비가 올 것 같긴 한데 모르겠어요. 비 소식은 뭐 요번 주 내내 비가 온다 막 이러잖아요. 요 다음 주부터는 휴가 돌입하는 거, 휴가를 이렇게 가는 것 같아요. 그래서 모든 분들이 행복하고 아주 즐거운 휴가들 보내셨으면 좋겠습니다. 보면 저희 아들은 또 휴가를 9월에 간다, 요번에는 안 가겠다, 이렇게 선포를 하더라고요. 근데 아마 그렇게 하시는 분들도 계시지 않을까. 때 안 가고 거의, 근데 뭐 거의 집에 계시는 분들도 많지 않을까. 왜? 연휴가 너무 길어. 한 달을 어디 가기는 그렇고 해외 가는 분들도 많지 않을까. 뭐 열흘씩 가는 부분. 연우가 또 얘기하지만 며칠 동안 얘기를 했죠. 지금 거의 뭐 휴가 돌입, 휴가가 아니라 그냥 뭐 쉬어, 15일 푹 쉬어, 뭐 이런 저기도 가지 않을까. 지금 주에 보면 혹시나 싶어가지고 이렇게 많이 해놓는 경우가 많아요, 지금 현재로. 오늘도 행복한 하루, 즐거운 하루 되시면서 또 시작을 해보자고요. 오늘도 금요일이잖아요. 내일 토요일. 연우는 오늘도 이렇게 이제 마음적으로 좀 바빠요. 왜냐면 이제 층간소음에서 같이 이렇게 저기 하려고 하는 부분이 영상도 이제 PD님한테 또 전화를 해서 영상과 모든 거를 또 한번 또 의논해보는 그런 여기를 가져야 될 것 같습니다. 연우도 이제 준비 시작. 보면 과정이요, 되게 모든 걸 하면서 과정이 되게 길어요. 방송 한다면 요 부분하고 또 미팅하고 요 부분하고 미팅하고 그런 부분적인 게 이루어져야 될 것 같습니다. 연우 같은 경우는 지금 현재 그 파트 짜는 게 되게 연우가 얘기했잖아요, 어저께. 우리 여기 팀에도, 팀워크도 8명 정도, 6에서 8명 정도 짜는데 그 파트가 한 3파트 정도 있어야 되겠다. 3파트 갖고는 안 되지만 이걸 알려주거나 뭐 가르쳐주는 부분, 또 이 부분 뭐 하는 부분, 이게 뭐가 제대로 됐는지 안 됐는지 확인하는 부분, 여러 가지로 해야 되는, 그 짜는 게 내 맘 같지 않거든요, 다들. 그래서 확실하게 해야 되는 부분이 있어서 지금 구간이에요. 그러다 보니까 되게 신경을 많이 쓰는 그런 부분입니다. 연우가 개인적으로도 제조업을 하고 있지만 개인적으로도 내가 만약에 이걸 했을 때 어떨까라는 그걸 항상 내가 그 입장이라면, 왜냐면 저도 개인적으로 제조업 하는 거와 개인적으로 보면 똑같거든요. 생각이 같아야 된다. 그런 부분, 여러 가지 고민이 참 많습니다, 실질적으로. 지금 현재
현실을 봐야지 뭐 꿈 같은 꿈을 꿀 그런 적이 아니잖아. 그죠? 그렇기 때문에 그 부분 뭔가에 있는 그런 부분과 여러 가지가 있죠. 그래서 뭐 제가 다 뭐 모든 걸 얘기할 수는 없지만 그런 부분이 되게 많다. 어느 부분, 이 부분, 저 부분 막 여러 가지 많습니다. 오늘도 좀 후덥지근은 할 것 같아요. 후덥지근하다. 왜냐면 비 온다 해서 시원함을 느껴지진 않거든요. 내가 비를 맞고 서 있으면 또 시원할 수 있겠죠. 꿉꿉함을 느껴진다 하더라도 근데 시원함을 느낄 수 있는데 내가 비를 맞고 있지 않다면 그런 저기는 느낄 수 없는 부분인 거죠. 화이팅들 해봐요. 화이팅들 해야 돼요. 여러 가지로 참 많은 여기가 있는 것 같습니다. 연우가도 이렇게 보면서도 뭐라고 말을 해야 될까라는 고민이 들어있는 부분이 되게 많아요. 이 부분은 또 얘기하지 말아야 되겠구나. 뭐 이 부분은 그렇구나. 이런 여러 가지 부분. 연우 참 열심히 하고 있습니다. 연우 열심히 하고 있고요. 머리 풀을 여기를 연우 층간소음에서는 다시 한번 오늘 또 썰 풀겠습니다. 층간소음에서 연우가 받은 건 데시벨이라는 게 뭐냐면요. 소음에서 연우가 또 약간 갸우뚱한 부분을 물어봐서 이제 확실하게 알게 됐습니다. 연우가 받은 20에서 40이라는 데시벨이 줄거든요. 20 기본적으로 퉁탕 했을 때 그런 하는 있어요. 막 저기 할 때 소리와 뭐 하는 거 그러면 그냥 고속으로 했을 때는 40데시벨이라는 게 우리 집이 만약에 소음이 50이야 그러면 40이 주는 거예요. 그러면 10데시벨이라는 거면 뭐 소리 들리지도 않아요. 그러니까 연우 그냥 기본으로 봤을 때는 20데시벨이 준다는 거예요. 여기서 50이야. 소리 나는 게. 그러면은 20데시벨이 넘게 준다. 그러면은 어떻게 했어요? 밑에 측정할 때는, 그죠? 데시벨이, 기본 깔고 가는 거거든요. 기본은, 조용할 때 그 소음 했을 때 측정이에요. 그러면은 소음이 없겠죠. 데시벨이. 20데시벨도 안 된, 20데시벨이 줄어버리면 50인데 그러면 20이 줄어버리면 30인 거죠. 그렇게 보는 거더라고요. 20데시벨이 하면 데시벨이 20 나왔어. 그 데시벨이 준다. 그렇게 보시면 될 것 같습니다. 모든 여기서도 아무래도 이렇게 연우가 이제 영상 또 하나 있어요. 그거는 연우가 여기서 풀기는 좀 그죠? 보면 불이 안 타는 그 부분은 이제 다음 코스로 갈 거고요. 참 애매한 부분이에요. 지금 현재로 연우가 이제 이런 제조 쪽에 얘기를 많이 하고 있죠. 이 부분은 연우가 이제 영상이든 뭐든 해서 글 푸는 게 좋고 말로만 막 하는 것보다는 실질적인 화면과 모든 게 있어야 돼요. 눈으로 보는 시각과 해서 맞춰줘야지. 연우가 여기서 떠들고 있으면 저 헛소리야 그럴 수도 있어요. 안 믿거든요. 근데 사용해 보시고는 믿어요. 진짜로 사용해 보시고는 소리가 없네 그렇게 말씀하세요. 그래서 사용해 보시라고 많이 얘기를 합니다. 안마기 받침 때부터 해보시면 그걸 믿게 될 겁니다. 이렇게 해서 지금 모든 걸 하고 있어요. 그래서 연우가 이 부분에 대해서 썰풀 얘기를 하고 하고 그건 그렇게 중요치 않다. 보면 그리고 요즘에는 참 거의 하면은 다 한숨만 푹푹 쉬시다 보니까 한숨 쉬는 얘기를 좀 하기도 그래요. 거의 다 지금 업체 같은 경우는 연우는 제주 쪽이잖아요. 이게 만드는 곳 똑같아요. 연우에 보면
이렇게 만들어서 이렇게 도금도 이렇게 하는 부분, 이것도 제조예요. 예를 들면. 왜냐하면 초창기 때 쇠를 만들어서 이런 저기를 하는 거는 이 부분에서 하는 거는 그죠? 도금까지 하는 거니까 거기도 제조로 들어가요. 그건 제조 아니잖아. 그럴 수 있는데 아니에요. 연우는 제조라고 봅니다. 왜냐하면 쇠를 갖다가 이렇게 만들어주는 거, 녹이 안 나게끔 하고 그 형상과 모든 걸 하는 부분이잖아요. 그리고 연우가 이런 거 보면요, 이런 거 하면 열처리나 이런 부분이 다 들어가는 거거든요. 쇠를 우리가 꺾어서 만들어서 모양을 만들어 놓으면 열처리와 여러 가지 들어가요. 근데 보면 이제 그쪽 부분을 얘기하다 보면 노하우들이 있어요. 진짜로 똑같은 도금을 했어. 근데요, 녹이 빨라오는 업체가 있고요, 어느 부분 녹이 진행이 여기는 6개월만 돼도 벌써 뭔가가 붉은빛이 돌아. 예를 들어서 그래. 그런데 얘는 3년을 놔뒀는데도 그 빛이 안 돌아. 그런 경우 있어요. 그거는 그 과정을 연우 얘기하지 않겠습니다. 그 분수는 안 뜰 거예요. 알고 있지만 그건 하나 중요한 부분에서 놓치는 게 있는 거예요. 이분은 그걸 철저하게 하는 거고, 여기서는 그냥 대충. 왜? 연우가 항상 얘기하지만 빨리빨리 이거 하나 함으로써 이 시간이라는 게 빨리빨리 해봐야 거기서 거기에요. 그렇지만 그런 부분을 놓치고 있는 거죠. 여기는 모르는 거예요. 잘한다고 막 하지만 또 다른 쪽으로 잘할 수도 있겠죠. 연우는 뭐 평가하는 사람이 아니기 때문에 그 부분은 얘기하지 않겠습니다. 그럼 열과 용접도 마찬가지예요. 연우가 이렇게 보면 30년 하셨다 그래요. 근데도 포기하고 가시는 분들 계시는 부분도 있어요. 그냥 그래 알고 해갖고 봉대 갖고 비드쳐 그런 부분이 다른, 자꾸 변화하잖아요. 자꾸 변화해요. 편하게 하면서도 변화한다니까. 그 부분에서 되게 할 겁니다. 그걸 따라가 줘야 되는데 따라가 주지를 못하는 부분도 있고요, 안 따라가는 부분도 있어요. 왜? 고집해요. 연우는 그렇게 생각합니다. 따라갈 건 따라가면서, 그죠? 옛날처럼 하는 방식이 필요한 거 있어요. 이거는 신기술 갖고 하면 안 돼. 그러면 아작나. 이거는 얘는 그만큼 뭔가를 저기 하는 건 필요해요. 과거에 했던 그런, 지금도 그런 하는 거, 그 필요한 부분이 꼭 있습니다. 없지 않아요. 지금 뭐든지 좋아져서 자동화로 간다. 근데 꼭 수작업이 필요한 부분이 있습니다. 그거는 이 손을 거쳐야 돼요. 근데 이 손도 그냥 손이 아니라 완전 거기에서 완전 노하우와 모든 거를 몇십 년이라는 그 하면서 내가 어떤 저기를 갖고 있는 그 꼭 필요한 부분이 있어요. 그 부분에서는 그래서 단가가 셉니다. 그래서 내가 하시는 분들 50만 원짜리도 있다 얘기하는 부분이 그래요. 거의 저희 주위에는 하루 일당이 거의 35에서 45 되는 분들이 많아요. 몇 있어요. 근데 여기는 한 10명 정도 쓰는데 거의 기준적으로 하루에 35에서 45가 지급돼요. 월급으로 주는 거예요. 월급이 아니라 연봉으로 이제 가는 건데 하루 일당이 그래요. 그분들은 할 수 있는 저희가 있어요. 거기는 그래서 월급 나가는 게 많겠죠. 그런 부분이 있어요. 여기는 이 사람은 적고 그런 게 아니에요. 거기는 거의 그 기술자들만이 모아져 있는 그런 부분이에요. 그리고 어느 저기로 보면 하루에 150짜리도 있어요. 에이 무슨 아니에요. 하루에 거의 나의 저기를 150 하시는 분들이 있어요. 대표 아니에요. 기술자예요. 그런 기준이 있어요. 다들 모르시죠.
왜냐하면 작은 곳에서 어떤 뭘 하는 거 부분을 모르시기 때문에 그냥 일상적으로 노동자야. 그러면 최저시급 거기에 그냥 꽂혀 있으시죠. 최저시급. 최저시급이 올라가면 임금이 이렇게 했구나. 최저시급이 뭐 하면 이렇게 했구나. 거기에 최저시급에 꽂혀 있기 때문에 그걸 모르는 거예요. 그렇지 않아요. 완전 세계를 다 이런 부분에서 이렇게 파헤쳐 보면은요 그렇지 않아요. 최저시급 의미 없어요. 많다니까 의미 없어 하는 사람들. 시급을 내 그러든가 말든가. 왜? 나는 내가 그런 적당선에서 내가 아는 걸 받고 있기 때문에 신경 안 쓰는 거야. 왜? 만 얼마 오른다고 나한테 만 얼마 적용하는 게 아니잖아요. 그분들은 하루에 45만 원, 50만 원 받고 있는 그런 부분. 하루에 150 받는 분도 계시다니까요. 모를 뿐이에요. 그럼 예를 들어서 하루에 150을 받는데 그럼 그 사람 일당은 얼마 지급으로 올릴 거예요? 지급으로 어떻게 계산해서 뭐 하루에 100만 원, 150일인데 시간제하면 얼마예요? 그런 저희가 있어요. 하루에 1시간에 20만 원짜리도 있어요. 1시간에 20만 원. 1시간에 30만 원짜리도 있어요. 왜 없다고 저기라지? 만 얼마와 30만 원 비교? 만 얼마 되는 시급에 그죠? 최저 시급 하지만 여기서는 이런 부분이 보면은 뭐 연우가 이런 얘기 시급은 그렇잖아요. 플러스 뭐 하는 부분이면 모르겠지만 시급으로만 간다고 하면 시급은 뭐 정해져 있고 8시간 기준으로 해서 그냥 지급하면 되는 그런 저기지 않을까요? 연우 같은 경우는 참 여러 가지 보면서 많은 걸 느끼죠. 연우는 보면은 사람들이 바닥이다 막 이러잖아요. 연우는 바닥이란 말 안 써요. 바닥이 얼마나 좋은데요. 왜? 내가 걸을 때마다 짚고 다니는 게 바닥인데. 연우는 그렇게 생각해. 바닥이 있기 때문에, 그죠? 모든 게 시작되는 거 아닐까. 뭐, 최고 바닥 밑에서, 저는 행복합니다. 연우는 그렇게 생각합니다. 왜 바닥이 어때서? 다닐 때 다 바닥 딛고 다녀요. 그냥 공중에 떠다니시나요? 차에 타면 차 바퀴가 바닥을 딛고 가지만, 뭐, 이제 조금 있으면 떠다니겠죠. 하늘을 밟고. 근데 내려오면 어디를? 어차피 하늘에 떠 있어도 뭔가가 거기 세워져 있고 거기에 내리잖아요. 그럼 그것도 바닥이라고. 하늘 바닥? 행복하다고 생각합니다. 저는. 왜? 바닥이 있기 때문에 제가 걸어 다닐 수 있잖아. 저는 그렇게 생각합니다. 그게 뭐하다 그렇게 보진 않아. 옛날에 어떤 일이 있었냐면요. 하나 또 재밌는 얘기를 해야 돼. 무엇을 하고 있는데, 막 할아버지처럼 꾸민 건지 모르겠어. 저는 꾸몄다고 봐요. 막 지팡이도 막 드드드 하면서 막 찍고, 도와달라고 막 그래. 근데 이제 여기서, 안 됐다, 불쌍하다, 이런 마음들을 갖고 있잖아요. 그래서 이렇게 주니까 조만큼 가서는 어떻게 하는 줄 알아요? 지팡이를 딱 꼿꼿하게 쓰던 지팡이를 막 돌려가면서 가. 그래서 연우가 또 하나를 배운 게 있습니다. 그때 느낀 게 있다고 봐야죠. 배운 것도 있고 느낀 것도 있어. 안 됐다, 불쌍하다, 뭐하다 해서 그러고 있다고 해서 불쌍한 게 아니야. 내가 뭔가를 하기 위해서 그렇게 하시는 분들도 계시고요. 어느 분은 노숙생활 하면서 뭐 하는 거 왜 있어요. 재산이 있고 다 있는데 내가 뭔가 마음적, 심적으로 뭔가가 편치 않아서 그런 저기를 하시는 분들 계시더라고요. 그래서 모른다.
저 사람이 어떤지를 모른다. 그 얘기를 하고 싶은 거예요. 다 여기서 이래. 그러면 다 그렇게 보지 않았으면 좋겠다. 그런 생각을 합니다. 나쁜 사람이, 나쁜 마음 먹고 있는 사람이 있는 반면에 또 좋은 마음 먹고 있는 사람도 있다. 그냥 비교성 식으로 이렇게 얘기하는 부분이에요. 보면 이렇게 많은 여기를 만나잖아요. 그러면은 그런 분들 보잖아요. 그런데 옷을 입고 뭐 하는 거 어디 가서 쳐다도 안 봐요. 뭐 그분이 하루에 뭐 300만 원짜리 200만 원짜리 뭐 알겠습니까? 아우 지저분해. 그 말부터 하잖아. 오지 마세요. 다른 데 가세요. 신발 벗고 들어. 아우 그런 경우 많이 보죠. 옷을 내가 지금 먹을 돈이 없다. 옷만 깔끔하게 입고 가면 아우 어서 오세요. 아직도 변하지 않아. 근데 그냥 막 지저분하면서도 막 입고 다니 지가 빵빵합니다. 그런 것도 그런 적이도 있다라는 얘기를 하고 싶은 거예요. 지금 연우가 왜 이런 얘기를 하면서 또 하냐면 작은 데가 그런 저기를 받거든요. 작은 데가. 왜냐하면 없기 때문에 좋은 아이템과 모든 게 진짜 많아. 그런데 하지를 못하는 거예요. 왜? 걸리는 게 너무 많아. 돈. 그죠? 돈이 다 자주 오지. 연우가 언제 얘기했을 거예요. 사람 살아가는데 97%가 돈으로 움직인다. 3%가 뭐다? 내가 살아가는 인생이다. 연우 인생 철학이 뭐 철학이라고 할 것도 없죠. 그러니까 얘기를 하는 거예요. 살면서 보면 한번 연우 말이 맞지 않을까요? 97%가 내 인생이면서 3%가 돈으로 되나요? 저는 그렇게 생각하지 않습니다. 3%가 돈이라고요? 아니라고 생각합니다. 지금 현실이 그래요. 일이 없어서 돈이 없어서 뭐 하면 모든 게 안 돼요. 진행조차도 안 되고 모든 게 안 되는 거예요. 그런 부분을 얘기하는 거예요. 연우가 뭐 하면서 이렇고 저렇고 하면서도 그렇지만 제조도 마찬가지로 잘 모르시는 분들이 많아요. 제조가 뭘까? 제조가 뭐지? 그냥 제조업인가 보다. 그리고 하시는 분들도 많고 그렇거든요. 그런데 실질적으로는 제조업이라는 건 만들고 고달퍼요. 제조업이 일하시는 분들도 왜 무거운 물건과 쇠하고 놀아야 돼. 쇠하고. 제조업은 또 틀려요. 쇠하고 노는 곳이 있고 물하고 노는 곳이 있고 액체하고 노는 곳이 있고 다 틀려요. 그지만 지금 많은 여기라고 있다. 심각하다 뭐 심각한 걸 어쩌라고. 지금이 그런데요. 다만 버텨내고 내가 이겨내자 이 말인 거죠. 다른 거 없어요. 뭐 해줄 수 있는 것도 없고 할 수 있는 것도 있는 것도 아니거든요. 그냥 지금 현재로 그런 부분이지 않겠나. 참 얘기하려다가도 좀 그렇습니다. 그냥 이렇게밖에 할 수 없는 그런 부분인 것 같아요. 부분적으로도 그렇고 뭐도 그렇고 여러 가지가 그런 것 같습니다. 와, 그죠? 뭐는 생각을 하면서 이런 부분 지금 몸들 살이죠. 엄청나게. 왜냐면 지금이 뭐를 해야 되는 그런 시기가 아닐까라는 생각을 하는데요. 연우 그렇게 생각합니다. 하지만 몸을 살이죠. 하질 않아요. 이때 해놔야 좀 뭐가 될 때 그때 막 이렇게 저희가 되는데 그런 부분을 반대로들 하시죠. 왜? 지금 현재만 보겠죠.
근데 지금 움직이는 분들도 계십니다. 왜? 앞을 보는 거죠. 왜? 계속 2025년에 머물러 있진 않거든요. 26년 옵니다. 27년도 와요. 그렇기 때문에 그런 여기로 하시는 분들이 되게 많습니다. 연우도 그렇게 생각합니다. 연우도 그렇게 생각합니다. 그래서 그 부분. 오늘은 연우가 간단히 맞추고요. 왜냐면 할 게 좀, 짜야 될 게 좀 많습니다. 그래서, 어떤 때는 뭐 저기를 하고 있으면 어제도 미팅과 모든 걸 막 하면서 좀 바빴어요. 좀, 생각하는 거와, 좀 짜는 부분에서, 머리가 복잡한 부분입니다. 그래서 이걸 해야지만, 이게 이제 관적인 거죠. 뭐 가면, 술술술술 진행하겠죠. 해야 되는 건 해야 될 건 해야 됩니다. 연우 그렇게 생각합니다. 그리고 항상 감사하고 고맙습니다. 연우 오늘은 짧게 이렇게 마치겠습니다. 푼수는 수다는 내일 또 떨겠습니다. 내일 또 나가서 하고 어느 부분 또 움직여야 될 부분 내일 또 많아요. 그리고 화이팅입니다. 화이팅입니다. 오늘도 비가 또 올 것 같아요. 꼬물꼬물 올챙이 앞다리 쭉 뒷다리 쭉 꼬물꼬물 올챙이가 그죠? 그지 않을까? 올챙이가 앞다리가 쭉 뒷다리가 쭉 그런 날인 것 같습니다. 연우가 또 오늘도 화이팅 하면서 왜 오늘도 그죠? 하루 해야 되잖아요. 그냥 뭐 이러고 다니면서 하실 거예요. 웃으면서 신나게. 그죠? 연우 또 그런 말 하죠. 이 또한 지나가리라. 감사하고 고맙습니다. 건강 조심하십시오. 고맙습니다. 연우 이만 물러갑니다. 감사합니다.